다음 중 단 하나라도 걱정된다면 이번 영상을 꼭 주목해주세요. 기침가래, 감기, 피로감, 소화불량 걱정하지 마세요. 이 영상 하나로 4가지 불안 모두 깔끔하게 날려버리게 될 겁니다. 영상을 끝까지 시청해주시면 도라지를 꼭 챙겨 먹어야 하는 이유와 도라지와 함께 먹으면 보약이 되는 음식에 대해 모두 알려드리겠습니다. 안녕하세요. 건강한 굴레입니다. 여러분의 일상에 건강한 굴레를 만들어드리기 위한 알찬 정보만을 찾아서 차곡차곡 전달드리겠습니다. 잊지 말고 구독과 좋아요, 알람 설정 부탁드립니다. 전통 한약서인 동의보감에 의하면 도라지는 약효가 뛰어난 식물로 소개되어 천궁이라는 별칭으로 불렸습니다. 천궁은 전통 한약에서 많이 사용되는 약재로 기침가래 호흡기 질환에 효과적인 성분이 풍부합니다. 이처럼 도라지는 단순한 식재료를 넘어 전통 한약에서 중요한 역할을 하는 약효가 뛰어난 식물로 자리 잡고 있습니다. 이 외에도 도라지에 숨겨진 어마어마한 효능이 궁금해지지 않나요? 지금부터 도라지의 놀라운 효능에 대해 소개해드리겠습니다. 첫째, 도라지는 기침가래 완화에 효과적입니다. 사포닌은 도라지의 주요 활성 성분 중 하나로 주로 호흡기 건강에 큰 영향을 미칩니다. 사포닌은 점액의 점도를 낮추고 묽게 만들어서 기침을 할 때 가래가 쉽게 배출될 수 있도록 도와줍니다. 이 성분은 호흡기 점막에 작용하여 염증을 줄이고 기침을 진정시키는 효과도 가지고 있습니다. 따라서 기침이 심할 때 도라지를 섭취하면 불편함을 줄이는 데 큰 도움이 됩니다. 다음으로 플라보노이드는 도라지의 또 다른 중요한 성분입니다. 플라보노이드는 강력한 항산화 작용을 통해 체내의 자유 라디칼을 중화시키고 염증 반응을 줄이는 데 기여합니다. 이러한 작용은 호흡기 염증을 완화하여 기침과 가래를 줄이는 데 도움을 줍니다. 또한 플라보노이드는 항바이러스 및 항균 효과가 있어 호흡기 감염을 예방하는 데도 중요한 역할을 합니다. 비타민C는 면역 체계를 강화하는 데 필수적인 영양소입니다. 도라지의 풍부한 비타민C는 면역 기능을 높이고 감염에 대한 저항력을 증가시킵니다. 마지막으로 도라지에 포함된 식이섬유는 소화 건강을 지원하는 중요한 요소입니다. 식이섬유는 장내 유익균의 성장을 촉진하고 장 건강을 개선하여 면역력을 높이는 데 기여합니다. 건강한 장은 면역 시스템과 밀접한 관련이 있어 전반적인 건강 유지에도 중요한 역할을 합니다. 이러한 성분들이 조화롭게 작용하여 도라지는 기침과 가래를 완화하는 데 효과적입니다. 도라지를 차로 끓이거나 다양한 요리에 활용하면 이러한 유익한 성분들을 쉽게 섭취할 수 있어 호흡기 건강을 지키는 데 큰 도움이 됩니다. 둘째, 도라지는 면역력 증진에 효과적입니다. 도라지에는 비타민C가 풍부하게 포함되어 있습니다. 비타민C는 면역세포의 기능을 활성화하고 백혈구의 생성을 촉진하여 감염에 대한 저항력을 높입니다. 이로 인해 감기나 독감과 같은 호흡기 감염의 발생률이 감소하게 됩니다. 또한 도라지에 포함된 사포닌은 면역 반응을 조절하고 면역세포의 활동을 촉진합니다. 사포닌은 항바이러스 및 항균 특성을 가지고 있어 감염 예방에 효과적입니다. 면역력이 높아지면 상처 치유 속도가 빨라지고 질병에 걸린 후 회복이 더 원활해지는 결과를 가져옵니다. 플라보노이드는 강력한 항산화 작용을 통해 염증을 줄이고 면역세포의 기능을 향상시킵니다. 이를 통해 만성 염증과 관련된 질환, 예를 들어 관절염이나 심혈관 질환의 위험이 줄어들게 됩니다. 면역력이 강화되면 전반적인 건강 상태가 개선되고 에너지가 증가하여 피로감이 줄어드는 효과도 있습니다. 정리하자면 도라지의 면역력 증진 효과는 결과적으로 감염 예방, 염증 감소, 회복력 향상, 전반적인 건강 증진 및 정신 건강 개선으로 이어집니다. 셋째, 도라지는 피로 회복에 효과적입니다. 도라지에는 비타민 B군이 풍부하게 포함되어 있습니다. 비타민 B군은 에너지 대사에 필수적인 역할을 하며 탄수화물, 지방, 단백질의 분해를 돕습니다. 이 과정에서 생성된 에너지는 신체의 활동을 지원하고 피로를 줄이는 데 기여합니다. 특히 비타민 B1은 신경계의 기능을 최적화하여 에너지를 효율적으로 사용할 수 있도록 도와줍니다. 도라지의 미네랄 성분 특히 아연과 마그네슘도 피로 회복에 중요한 역할을 합니다. 아연은 면역 기능을 지원하고 마그네슘은 근육의 긴장을 완화하여 피로감을 줄이는 데 도움을 줍니다. 근육의 이완은 체력 회복과도 밀접한 관계가 있습니다. 마지막으로 도라지는 자연적인 진정 효과가 있어 스트레스와 긴장을 완화하는 데 도움을 줍니다. 스트레스는 피로를 유발하는 주요 원인 중 하나이므로 도라지를 통해 심리적 안정감을 얻으면 체력 회복에도 긍정적인 영향을 미칠 수 있습니다. 이러한 여러 가지 성분들이 조화를 이루어 도라지는 피로를 줄이고 체력을 증진하는 데 도움을 줍니다. 도라지를 꾸준하게 섭취하면 활력이 되살아날 수 있으니 다양한 요리에 활용해 보세요. 넷째, 도라지는 소화 기능을 개선에 효과적입니다.
도라지에는 식이섬유가 풍부하게 들어있어 장의 운동을 촉진합니다. 식이섬유는 장내 환경을 개선하고 변비를 예방하는 데 효과적이며 장의 정상적인 기능을 유지하는 데 중요한 역할을 합니다. 특히 수용성 식이섬유는 장내 유익균의 성장을 촉진하여 장 건강을 더욱 향상시킵니다. 또한 도라지에는 비타민과 미네랄이 풍부하게 포함되어 있습니다. 특히 비타민 B군은 에너지 대사와 소화 효소의 기능에 중요한 역할을 하며 미네랄인 마그네슘과 아연은 소화 과정에서 필수적인 요소로 작용합니다. 이들 영양소는 음식 소화를 돕고 영양소의 흡수를 최적화하는 데 기여합니다. 마지막으로 도라지는 자연적인 진정 효과가 있어 스트레스나 긴장으로 인한 소화 문제를 완화하는 데도 도움이 됩니다. 이러한 다양한 방식으로 도라지는 소화 기능을 개선하고 위장 건강을 지키는 데 기여합니다. 지금까지 정보가 도움이 되셨다면 주변 분들에게도 널리 알려주세요. 구독과 좋아요도 큰 힘이 됩니다. 이처럼 도라지는 건강한 영양소를 갖춘 귀한 음식입니다. 그렇다면 도라지의 영양소를 더욱더 풍부하게 섭취할 수 있도록 함께 먹으면 보약이 되는 음식은 무엇이 있을까요? 도라지와 함께 먹으면 보약이 되는 첫 번째 음식은 꿀입니다. 꿀은 기침과 가래 완화에 매우 효과적인 자연식품입니다. 꿀은 항균 성분인 과산화수소를 포함하고 있어 세균과 바이러스를 억제하는 데 도움을 주며 호흡기 감염을 예방하는 데 기여합니다. 특히 기침의 주요 원인 중 하나가 감염이기 때문에 꿀의 항균 작용은 기침을 줄이는 데 큰 도움이 됩니다. 또한 꿀은 항염 효과가 뛰어난 플라보노이드와 페놀 화합물을 포함하고 있습니다. 이 성분들은 목의 염증을 줄이고 기침을 유발하는 자극을 완화하는 데 도움을 줍니다. 염증이 감소하면 기침의 빈도와 강도가 줄어들게 됩니다. 꿀은 점성이 있어 목을 감싸는 효과도 있어 목의 불편함을 덜어주고 진정시켜주는 역할을 합니다. 더불어 꿀은 수분을 유지하는 데 도움을 주어 목의 건조함을 예방합니다. 건조한 목은 기침을 유발할 수 있기 때문에 꿀을 섭취함으로써 목의 수분 상태를 개선할 수 있습니다. 도라지와 꿀을 함께 섞어 차로 마시면 두 가지의 장점이 결합되어 더욱 효과적인 기침 완화 효과를 얻을 수 있습니다. 도라지는 기침과 가래를 줄이는 성분이 풍부하기 때문에 꿀의 진정 및 항염 효과와 함께 시너지를 발휘합니다. 이렇게 도라지와 꿀을 차로 끓여 마시면 따뜻한 음료로 목을 진정시키고 기침을 완화하는 데 큰 도움이 되니 매일 이 조합으로 꾸준히 챙겨 드시기 바랍니다. 도라지와 함께 먹으면 보약이 되는 두 번째 음식은 배입니다. 배는 수분 함량이 높아 목을 촉촉하게 유지해주며 기침이나 가래가 있을 때 건조함을 해소하는 데 큰 도움이 됩니다. 기침이 발생하면 목이 건조해져 자극을 받을 수 있는데 배의 수분이 이를 완화해줍니다. 또한 배는 자연적인 진정 효과가 있어 목의 염증을 줄이는 데 도움을 주고 도라지 역시 항염 성분이 풍부하여 기침과 가래를 줄이는 데 기여합니다. 이 두 식품을 함께 섭취하면 진정 효과가 더욱 강화되어 목의 불편함이 줄어들고 기침이 완화됩니다. 영양소의 조화 또한 중요한 요소입니다. 도라지에는 비타민C와 사포닌이 포함되어 있어 면역력을 높이고 기침을 줄이는 데 도움을 주며 배는 비타민과 미네랄이 풍부하여 항산화 작용을 통해 염증을 줄이는 데 기여합니다. 이러한 조합은 기침 완화 효과를 극대화합니다. 또한 배는 소화에 좋은 식이섬유가 풍부하여 도라지의 효능과 함께 소화 기능을 개선하는 데 도움을 줍니다. 소화가 원활해지면 체내 노폐물이 잘 배출되어 전반적인 건강에도 긍정적인 영향을 미칩니다. 이런 이유들로 인해 배와 도라지를 함께 먹으면 기침과 가래 완화에 효과적이며 목 건강을 유지하는 데 큰 도움이 됩니다. 이 두 조합을 맛있게 먹을 수 있는 간단한 레시피를 알려드리자면 도라지는 깨끗이 씻어서 적당한 크기로 썰고 배는 얇게 슬라이스하여 함께 넣고 끓인 후 충분히 우러난 후 체에 걸러서 따뜻하게 마시면 됩니다. 여기에 꿀을 추가하면 더욱 맛있고 효과적입니다. 도라지와 함께 먹으면 보약이 되는 세 번째 음식은 생강입니다. 생강은 오랜 역사를 가진 약용식품으로 항염 및 항균 효과가 뛰어나 면역력을 높이는 데 매우 유용합니다. 생강에 포함된 진저롤과 쇼걸 같은 성분은 염증을 줄이고 세균이나 바이러스에 대한 저항력을 강화하는 데 도움을 줍니다. 이러한 특성 덕분에 생강은 감기나 독감 등의 호흡기 질환 예방에 효과적입니다. 도라지와 함께 끓여 마시는 생강차는 특히 감기 예방에 좋은 조합입니다. 도라지는 기침과 가래를 줄이는 데 도움을 주는 성분이 풍부하고 생강은 진정 효과와 면역력 강화를 동시에 제공하므로 두 가지가 결합되면 더욱 시너지 효과를 낼 수 있습니다. 생강차를 만들기 위해서는 먼저 생강을 깨끗이 씻고 얇게 썰거나 다진 후 물과 함께 끓입니다. 도라지도 함께 넣어 충분히 우러나게 한 후 원하는 경우 꿀이나 레몬을 추가하면 맛과 효능이 더욱 향상됩니다.
따뜻한 차로 마시면 몸을 따뜻하게 하고 목을 진정시키는 데 도움을 줍니다. 결론적으로 이 두 조합은 기 예방뿐만 아니라 기침 가래 완화 효과를 동시에 누릴 수 있으니 꾸준히 섭취하셔서 겨울철 약해진 면역력을 증진시켜 보세요. 지금까지 도라지의 놀라운 효능과 도라지와 함께 먹으면 보약이 되는 음식에 대해 알아보았습니다. 생각보다 우리 주변에는 저렴하지만 건강하고 맛있는 과일과 채소들이 많습니다. 무턱대고 비싼 건강식품을 복용하기 전에 건강한 식재료로 꾸준히 섭취하는 습관을 먼저 가져보면 어떨까요? 앞으로 건강한 굴레 채널에서는 일상에서 쉽게 접할 수 있는 건강한 식재료와 생활 습관에 대한 알찬 정보를 가지고 오겠습니다. 많은 관심 부탁드립니다. 시청해주셔서 감사합니다.